아, 목 안 어떠냐? 누나 저 고등학교 지금 부상 톤이야. 근데 벌려. 일단 큰 이런 식으로 말씀을 드렸거든요. 그래. 요즘 이상한 신랑 짜증님 원하는 리액션. 내가 구독 감사합니다. 구독 감. 네. 그리고 내가 일숙 문 닫았어. 없어졌어. 주인인 거 알아. 제발. 됐고. 머리가 너무 아파. 그러면 내 꽃님은 5등 5등 내 꼬는 근데 여러분